งบเฮ็ดห้องน้ำตอนนี้นี่พอเบิดแล้ว โดย ค่าสร้างก็พอแล้ว โดย อุปกรณ์ก็พอแล้ว เอ้า มันก็มีแต่ให้สร้างมาลุยเด้อและสำหรับนี่เนาะ โดย เพิ่นมาแจ้งตื่มเท่าใดอะนะ ล้านบาทบ่ ฮะ ล้านบาท ล้านบาท ล้านหนึ่ง ล้านหนึ่ง น่ะ ได้กินอยู่บ่มื้อนี้เนาะ กิน เบิ่งแต่ฟาดก็ อุ้ย ตกใส่ขี้หมูบ่เลยพี่น้องเอ้ย พวกขี้หมูก็กองเข่งอยู่ ตกค่ะ เอา เกือบก็เกือบมีแตะ แกอ้ายซื้อมาให้หัว โดย เออ ใส่เวลาก่อนเนาะ ใส่ให้ได้ บ่มีเกือบใส่ติ เออ สาวแม่เขา โอ้ย ขาด โอ้ย โอ้ย ขาดผู้บ่ปลด ว่ามันเฮ็ดหยังแหละนี่ กินเมี่ยง เรากินเมี่ยง เออ อู้ ท่านสิขี้ควาย ขี้งู ขี้หมู นะ บ่ฟาดก็อย่า จะกิน บ่แซ่บบ่ทันนี่ เอาสิกินเมี่ยง จะสิกิน มันก็ฟาดเอาแล้ว แดด แดดพี่น้องเนาะ โอ้ย เข้ามาช่วงแรกๆ ยังแดดอยู่พี่น้องเอ้ย โพดโพบ่ฮ้อนมื้อนี้พี่น้องเนาะ แดดแฮง ทั้งแดดทั้งฮ้อน บ่มีฮอดลมพี่น้องเอ้ย เอา จั่งใดก็ทักทายสบายดีเด้อพี่น้องเด้อ สบายดีพ่อแม่พี่น้อง เอฟซี กันเบิดสุคู่สุคนพี่น้องเนาะ เบิดสุหม่องสุบ่อน ก็พบพ้อกันอีกกับน้องพัดไซ แวะเวียนเข้ามาทางน้องน้อยอีกเทื่อหนึ่งพี่น้องเนาะ เข้ามารอบแลงพี่น้องเอ้ย หลังจากที่ว่ามื้อเช้านี้ทางน้องพัดไซก็ได้ซื้อตะข่ายอันนี้มาให้ทางน้องเพิ่นพี่น้องเนาะ ก็ถือว่าอ้อมเรียบร้อยเนาะ แล้วแล้วบ่น้องน้อย อ้อมเรียบร้อยพี่น้องเอ้ย อ้อมเนียน โอ้ย ฟันจ้อยๆ แดด แดด แดดพี่น้องเนาะ มักกะทันขี้หมู หมูเบิดอยู่บ่สัญญาณ ยังได้หลายบ่ นี่พอแล้วไป ยังหลาย กะทัน กะทันยัง กะทัน กะทันฝายบ่ สบายดีเด้อ โดย สบายดี เอ้ย เหงื่อแตกเหงื่อแตนติ ก็หนาว หนาวทั้งร้อน มันเป็นเสื้อทันนั่นเนาะ คือแล้วบัดนี้เนาะ แนมมาไกลๆ คันสิมันนอนพี่น้องเอ้ย คันเราบ่มีเวียกเฮ็ดกะ บ่ได้ย่านไก่อีก เฮ้ย ตัวนี้ยังพึ่งอยู่ ยังบ่ได้ตอกใช่บ่ เอาคือบ่มีตะปูบ่ซะ เอาตะปูมานี่ตอกใส่นี่เนาะ ตอกก็แล้วมันจั่งเกาะใส่ง่าย ไปเอาตะปูมาไว้สิตอกใส่มา มันบ่ตอกเป็นยังไง เอามาจักสามอันก็ได้เด้อ ค้อนมีบ่ ค้อนมี เออ เอามาแน่ คันมีก็ คือดับเพิ่นตอกใส่แล้ว สะดอกอย่างนี้เนาะ เนาะ ไว้สามสิบปุกพี่น้องเนาะ มา อันน่าค้อนเจ้า อ้ายถามว่ามีค้อนบ่กิน มีแล้ววะ ก็เลยว่ามีค้อนตี ค้อนตีบ่มี โอ้ย น้องน้อย ค้อนอันนี้ เออ เอามา เอามา ได้อยู่นี่นะ เออ เออ ตะปู ใช้ตะปู จักดอกก่อนนะ สอง เฮ้ย บอกให้เอาสาม เอาลองตอกใส่ก่อนก็ได้ ตอกใส่กัน เอา ตอกเองเด้อ เดี๋ยว มันตอกตะปูบ่ได้ทำนี่ บ่ต้องเอาผัว ตอกอะไร เอา เอา ตัวนี้ ตะปู ตะปูแว่ทำติ ทุบแว่มันออกก่อน ทุบบ่ ได้บ่ บ่ได้ก็บ่ทุบก็ได้ บ่ได้ บ่ได้ก็ตอกใส่เลยซะ ได้ เออ เอาตอกใส่ เดี๋ยวคุณตอกก็ใส่ดอก ทั้งลุ่มบัดนี้ ทั้งลุ่มพุ้น ลุ่มสุดเลย ลุ่มสุด ลุ่มสุด จอยไก่หมุน เออ ตายแล้ว เออ คือ เกาะมันก็บัดนี้ อยู่บ่ ทางเข้าพุ้นเนาะ ประตู ตะปูแหว่สิ ไงมันได้อยู่ อ่ะ หลุดซ้ำ จบขอโทษ เออ มันก็ขามันใหญ่เนาะ ตรงกลางเจ้านี้ บางทีต้องเอาตรงกลางมาใส่เงินหนึ่ง อ่า ใส่แล้ว แล้วมาเรียกก่อนก็ได้ปะ แล้วมาตอกใส่เด้อ ก่อนนี้ ไป พี่น้องเอ้ยเนาะ กินข้าวเที่ยงกันยังมื้อนี้ กินแล้วบ่ มันบ่กินข้าวเที่ยง อ๋อ มันค่ำ มันจะบ่กินข้าวอยู่ บ่อยากบ่ เด้อ กินหยังจังบ่อยากข้าว กินขนมแล้วก็ต้มหมี่ เออ มันเป็นต้มหมี่กับขนม บ่กิน เบิ่ง มาเบิ่งทางอันนี้ก่อนพี่น้องเนาะ ทางอุปกรณ์ก่อนพี่น้องเอ้ย เป็นจังใด มีหยังแหน่แล้ว ประตูก็มีแล้วเนาะ ประตูนี่ถือว่าเพิ่นซื้อมาแล้วพี่น้องเอ้ย แล้วก็อีหยังอะนะ อันยวงก็มีแล้วเนาะ พวกเหล็กพวกหยังก็มีพี่น้องเอ้ย เออ อันนี้แห่ทราย แห่ทรายกับ อ้าว ไผปกไว้ฮะ เอ้า เออ หมูมันลุกขึ้นมา ฮะ หมามันลงมาเล่น หมูกับหมามาเล่น ก็เลยปกไว้ เออ เออ หมักมาดุดติ เห็นกองดินเมื่อไหร่ได้หมูหมานี่เนาะ ดีๆ ปกไว้มันก็บ่ปลิวอีก เพื่อสร้างเพื่อสร้างขึ้นมาเฮ็ดเนาะ โดย ง่ายๆ มันโดนนี่ดอกว่าเป็นจั่งใด คือว่าถ่างบบ่ คือถ่าหยัง ถ่าสร้าง ถ่าแต่สร้างบ่ โดย เอางบพอแล้ว พอแล้ว ฮะ พอแล้ว เอาพอแล้วจ้ะบ่ โดย เบานิวอะ พอแล้วอะ บ่าวนิวมาแจ้งข่าวดีบ่ โดย แม่นบ่ มาแจ้งข่าวดีเพิ่ม โดย เอาแล้ว เออ คืออันงบเฮ็ดห้องน้ำตอนนี้นี่พอแล้วเบิดแล้ว โดย ค่าสร้างก็พอแล้ว โดย อุปกรณ์ก็พอแล้ว เอ้า มันก็มีแต่ให้สร้างมาลุยเด้อและสำหรับนี่เนาะ โดย เออ เพิ่นมาแจ้งตื่มเท่าใดอะนะ ล้านบาทบ่ ฮะ ล้านบาท ล้านบาท ล้านหนึ่ง ล้านหนึ่ง ล้านบาท โดย หมื่น หมื่น หมื่นบาท ป้า ตกใจพี่น้องเนาะ ก็ได้ว่าบ่าวนิวมาแจ้งข่าวดีล้านบาท เออ โถ่ หมื่นหนึ่ง กำลังสิว่าขอนำนี่เด้อ ว่าจักพันหนึ่ง สิขอบ่หลายดอก คันว่าได้ล้านบาท สิขอ 1,000 บาท โดย พอได้ใส่น้ำมันรถ หมื่นหนึ่ง โอ้ ตกใจเบิด ก็ได้ว่าล้านบาท เท่าใดก็สรุป หมื่นหนึ่ง หมื่นหนึ่ง โดย เออ โอ้ย หมื่นหนึ่ง โอ้ ก็หลายอยู่เนาะ โดย อันนั้นเป็นเงินกีบก็หลายล้านเติบเนาะ โดย 5-6 ล้านพู้นบ่จัก ประมาณนั้นพี่น้องเนาะ เพิ่นหากันมาแจ้งมื้อนี้บ่ โดย แม่นแหละ โอ้ ยินดีนำซะเนาะ ถือว่าครบเรียบร้อยบัดนี้เนาะ ถ่าแต่สร้างมาลงมือเฮ็ดเลยบัดนี้ โดย ค่าส่งค่าสร้างอุปกรณ์ครบแล้ว โดย เอาซะพี่น้องเอ้ย โอ้ ถือว่าน้องน้อย ใกล้สิได้ใส่ห้องน้ำแล้วเนาะ โดย สิมีบ่อนปลดทุกข์แล้วพี่น้องเอ้ย โดย สิบ่ได้แล่นเข้าป่าเข้าดงแล้วพี่น้องเอ้ยเนาะ โดย เออ ว่างบน้องบัดไซหาเบิดแล้วพี่น้อง ว่าตอนนี้ก็ยังบ่ได้มีเข้ามาเพิ่มพี่น้องเอ้ย โดย เพราะว่า น้องบัดไซมอบให้ทางอ้ายยาว แล้วเพิ่นไปซื้ออุปกรณ์มาแล้วพี่น้องเนาะ ตอนนี้มีแต่ฮอยยิ้มกับเหื่อแฮง อ่ะ มา ใส่ซับข่อยก็อยากข้างๆ หัวฮ้อนอีกเลย นี่เด้อพี่น้อง อยากข้าง อากาศฮ้อนแล้วนั่นนี่โลด โทรศัพท์กะมืดบ่วะ ไปห่มใส่ดีวะ แดด อยากมืดเว้ย เนาะ ได้อยู่ดอกพี่น้องเนาะ เป็นหยัง ถือว่าทางบ่าวนิวเพิ่นมาแจ้งข่าวดีเนาะ ถือว่าโชคใหญ่ล้นทับได้นี่ โดย แม่นแหละ โอ้ แต่บัดนี้ทางนำบ่าวนิวนี่เพิ่นบอกอยู่บ่นะ ของเพิ่นเท่าใด งบนำเพิ่น รวมเบิด บ่ฮู้บ่ โดย แต่ว่าเพิ่นมาแจ้งใหม่ล่าสุดนี่ 10,000 บาท โดย คือว่าประมาณ 6 ล้านเนาะ โดย ล้านปลายบ่พี่น้องเอ้ย เพิ่นว่าเอาเงินอันนั้นอยู่นำเพิ่นก็ประมาณ 4 ล้านกว่าๆ บ่ เพิ่นว่า เงินเก่าฮะ โดย เพราะว่าวานนี้เพิ่นก็มาแจ้งที่บ้านเซ็น เงินเก่าอีก 4 ล้านกว่าๆ โดย แสดงว่านำบ่าวนิวก็เป็น 10 ล้านแล้วเด้พี่น้องเนาะ 10 ล้านกว่า 10 ล้านปลาย แต่นำมันไผอีกบัดนี้ นำลุงนวดก็ 3,500 3,500 เลย โดย 3,500 3,500 3,500 ก็ โดย 2-3 ล้านเลยเด้อ 2 ล้านปลาย โดย นำบ่าวยาวก็ล้านกว่านี่แหละ นำบ่าวยาว นำบ่าวยาวยังเหลือล้านกว่า โดย แล้วก็นำบ่าวตูน 3,000 3,000 3,000 คือ 1,300 1,300 ลุงหนวดหาเรามาแจ้งข่าวดีเพิ่มบ่ แจ้งแต่โดนเติบแล้ว แต่โดน เอา โดย คือว่า 1,500 3,000 3,500 3,500 3,500 คือล้านห้า 3,500 แม่นบ่ เราแจ้ง แม่น ตะกี้คือว่าล้านห้า ล้านห้าน่ะใช่ ลุงหนวดใด ลุงหนวดแต่ก่อนหา ตอนทำอิดหา 1,500 แล้วมาแจ้งว่าอีก 2-3 มื้อหา 2,000 เออ เพราะว่าตอนนี้เงินมันบ่ได้แม่นว่าเป็นก้อนเป็นกำอยู่บ่อนเดียวเพียงเนาะ โดย เงินมันอยู่นำหลายคนพี่น้องเนาะ โดย ทั้งบ่าวยาว บ่าวตูน บ่าวนิว ลุงหนวด แล้วก็ไผอีก บ่าวลี่บ่ คือว่าเห็นนำมาแจ้งบ่ แม่น ว่านี่ก็ บ่าวลี่ก็ล้าน 2 ล้าน ลืมเลย 2 ล้านกับ 100,000 แต่ว่าเพิ่นให้เฮาใช้ 200,000 โดย มันหลายคนแจ้งน้องน้อยจนจื่อบ่ได้ คิดเอาส่ำนั้นแหละพี่น้องเนาะ บางกี้นี่ก็จนหลงว่าบ่าวนิวมาแจ้งข่าวดีล้านบาทว่ะ โอ้ น้องบัดไซตกใจพี่น้องเอ้ย เอาคะแนนว่าล้านบาทเลยสิ อ้ายสิขออัน 1,000 ให้อยู่บ่ บ่เลย ป้า ขอ 1,000 ก็บ่ให้ สิติ้วแท้อันนี้ อ้ายซื้อหยัง ซื้อน้ำมันรถ เอ้า ซื้อหยังก็ซื้อแล้วเนาะ ได้ฮอดล้านบาทยังขี้ถี่หมู่ ตายแล้ว บ่ได้ดอกฮอดล้านบาท เอาสมมุติว่าได้อีหลีนี่ สิให้อ้ายเท่าไหร่เอา ให้ เท่าไหร่ สมมุติว่าเจ้าได้เงินล้านบาทนี่ เจ้าถืกเลขซะ ล้านบาท เจ้าสิให้อ้ายเท่าไหร่เอา 1,000 สิให้ 1,000 บาท โดย โอ้ย ส่ำเว้าอีหลีเนาะ มันบ่ขอก็ย่านบ่ให้นะเนาะ ตาย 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 บัดที่อ้ายแลบ่ได้อันนั้นพี่น้องเนาะ ซื้อมาให้เพิ่นก็ ซื้อมาให้ บัดที่เพิ่นแลถืกเลขเป็นล้านบาทให้ 1,000 เดียว อ้าย บัดที่อันอ้ายถืกเลข 900,000 อยากได้ฮอดรถจักรนำอ้าย บัดที่เพิ่น ตาย ตายแบบนี้ ลุกพี่น้องเนาะ น้องน้อย ตายแล้ว อ้ายใส่ค่าน้ำมันเด้ ใส่น้ำมัน อีก 1,000 ก็ให้อ้าย อีกเป็น 2,000 เด้ ถืกเลข 2,000 โดย คันอ้ายถืกเลขล้านบาทนะ อ้ายซื้อให้เจ้าโลดรถจักรอะ โดย บ่ได้ซื้อให้รถจักร ให้อีก 20,000 โอ้ย หลายแท้ โอ้ ว่าอีหลีคันมาถืกฮะ ได้ฮอดล้านบาทนี่ โห พี่น้องเนาะ รวย ให้อีหลี แต่ว่าแต่เกิดมาเงินแสนบาทก็ยังบ่เคยจับ เคยจับแต่สูงสุดก็ สำหรับอ้ายเด้อ เคยจับเงินสูงสุด 2-3 หมื่นนี่แหละพี่น้องเนาะ โดย เจ้าได้เคยจับเงินสูงสุดเท่าใด เคยแบบได้จับได้เป็นเงินของเจ้าเอง เงินเอง เงินเจ้าเองแบบหามาได้หลายสุดเท่าใด หลายสุด เยอะ ได้แล้วก็ซื้อได้แล้วก็ เออ ได้แบบเจ้าหาเงินมาได้หลายสุดเลย 700,000 700,000 น่ะหลายสุดแล้ว โดย แล้วบัดนี้เคยจับเงินหลายสุดเท่าใด หลายสุด หลายสุดแบบเจ้าเคยได้จับหั่นนะ แบบ เคยได้จับ เพิ่นเอามาให้จับนี่ นำบ่าวนิวเท่าใดก็ ตัวมื้อนี้นี่หลายสุดแล้วอันนี้ โดย เออ ก็ล่าสุดของน้องน้อยนี่ 10,000 พี่น้องเอ้ย โดย นั่นแหละพี่น้องเนาะ กะคนเฮาคือว่ามันบ่คือกันเนาะ ฮู้จักเงินฮู้จักคำอยู่บ่ล่ะเจ้าฮะ ถามแหน่ รู้จักอยู่หน่อย ๆ รู้จักหน่อย ๆ โดย เงินบาทฮู้จักบ่ ใช้เป็นบ่เงินบาท บ่ บ่เป็น บ่ฮู้ซ้ำ โดย เออ แล้วซาดซะเนาะ บ่ฮู้ฮอดใบร้อยใบพันซ้ำ ฮู้อยู่ใบร้อย ใบร้อยบาทฮู้บ่ ฮู้อยู่ ใบพันบาทเด้ พันบาทก็ฮู้อยู่ แต่ว่านับหลายมันบ่ได้ แบบเฮานับนะ บางเทื่ออ้ายถืกเลข อ้ายสิพาไปเที่ยวประเทศไทย โอ้ สาธุ ขออ้ายถืกนี่เด้อซะ เออ อยากไปเที่ยวเด้ อยากไปบ่ โดย อ้ายถืกก็สิพาไปเที่ยว ซื้อรถให้พร้อม โดย คันถืก เฮ้อ ล้านบาทได้ ถืกขนาดนี้ ได้มา 6 ล้านบาทนี่ โอ้ ลอตเตอรี่รางวัลที่ 1 พี่น้องเนาะ แต่ก็บ่ฝันฮอดเพิ่นดอกพี่น้องเอ้ย เว้าพออันมีแรงบันดาลใจซื่อๆ โดย ใช้แมงหมี่มาตอมกล้องข่อยนี่ ไป ใช้กล้องข่อยมันมินบ่ โอ้ย เด้อ ผู้ มีแมงหมี่ ตายแล้ว แมงหมี่มาตอมกล้องข่อย เด้เด้ จับเลย ไปแม่ ไปแม่ FC สิว่าแล้วมีหยังมาติดเด้นะ เอา มีแต่ว่าดีใจนำเด้อสา ทางอ้ายก็เด้อ คือว่ารวมๆ ถ้าหากว่าเพิ่นเอามารวมกันนี่ก็คือสิหลายล้านเติบ บ่แม่น 20 30 ล้านนี่บ่จักเนาะ โดย เอา บ่าวนิวก็ 10 ปลายล้าน บ่าวยาว บ่าวลี่อีก บ่าวลี่กับลุงหนวดนี่ก็ประมาณ 4-5 ล้านแหละพี่น้องเนาะ โดย บ่าวยาวอีก โอ้ รวมๆ หลายล้านพี่น้อง เกือบ 20 บ่าวตูนนี่ เกือบ 20 แล้วก็เงินนั่นคือว่าตัวไอ้เตียงมามอบให้อีกหั่นเด้ ยัง ยังบ่ โดย เออ นำตัวไอ้เตียงอีก ตัวว่าเพิ่นให้เฮ็ดห้องน้ำตัวนั้นก็เนาะ โดย อยู่นำไผตัวน่ะ อยู่นำแม่ มีนำแม่ตัวน่ะ แม่เอาไว้ โดย เก็บไว้ ย่านมันเสีย เพิ่นย่านมันเสีย นี่แล้วให้แม่เก็บไว้ โดย เออ ว่ารวมๆ กันก็ โอ้ เป็นเงินก็หลายเติบแล้วพี่น้องเนาะ โดย เหลือ อ้ายว่าห้องน้ำนี่ โดย เพิ่น เออ แต่ว่า เพิ่นก็เว้าอยู่ว่ามันเหลือว่ะ มันจะเหลือ เหลือแล้วเฉพาะห้องน้ำนี่พี่น้องเนาะ โดย มีแต่ว่าถ้าเบิ่ง ถ้าลุ้นนำกันต่อไปพี่น้องเนาะ ว่าทางน้องน้อยนี่สิได้ หลังจากที่ว่าแล้วห้องน้ำห้องในแล้วสิได้อิหยังต่อไปพี่น้องเนาะ ความฝันของน้องเพิ่นอีกขั้นตอนหนึ่งก็คือหยัง รถ อยากได้รถ รถจักรเนาะ โดย รถนี่ก็สำคัญ ถามว่าสำคัญบ่ ก็สำคัญพี่น้องเนาะ โดย เอาตัวที่แบบมันพอกะว่าสิบืนให้ได้หั้นนะพี่น้องเนาะ โดย รถพี่น้องเอ้ย รถนี่ก็ประมาณ 20,000 ปลาย 25,000 26,000 โดย ก็เป็นเงินกีบเฮาก็ประมาณ 10 กว่าล้านพี่น้องเอ้ย คะแนนว่าบ่เฮ็ดห้องน้ำนี่ ซื้อรถตอนนี้เลยนี่น่าจะได้เลยพี่น้อง คันหนึ่ง โดย รถนั้นที่ว่าเฮาเคยซื้อไปให้ช่วยเหลือคนนั่นแหละพี่น้องเนาะ โดย รถอิหยังเพิ่นเอิ้น อินโดจีน รถอินโด ไปจังหั่นแหละนะพี่น้องเนาะ รายการอะเดสะ โทรศัพท์จังอะเดยังใช้ได้อยู่บ่ โทรศัพท์ก็สากก็บ่เข้า สากบ่เข้า โดย เพราะว่าบางเทื่อน้องพัดไซโทรมาหาน้องเพิ่น บางเทื่อมีเวียกมีงานก็ โดย โทรก็ อันนี้ก็ ยาก เอากาวติดเอา อันนี้ก็ มีหยังเอา หน้าจอมันมา ใช้ นี่ เอา มันหล่นลงมือแล้วมันจักนี่เฉยเลย นี่ก้นนี่มันนี่ นี่ดิ เอากาว มีแต่ฮอยกาว รุ่นเอากาวติดเอา โดย โทรศัพท์ก็สิตายพี่น้อง เอ้ยเนาะ จักสิอยู่ฮอดมื้อใดดอกโทรศัพท์ก็ เพราะว่าได้ยินน้องเพิ่นเว้าให้ฟังอยู่พี่น้องเอ้ย ว่าสากก็สากยากเพิ่นว่า โดย ก็ยากอีหลีพี่น้องเนาะ ก็บ่ได้ว่าหยัง ว่ามื้อนั้นน้องบัดไซเอาพาวเวอร์แบงค์ของน้องบัดไซอะฮะ กับสายสากของน้องบัดไซเลยให้เสียบโทรศัพท์น้องเพิ่น ป๊อพี่น้อง เพื่อสิได้เปอร์เซ็นต์หนึ่งบ่ได้แม่นง่าย สากไว้ประมาณ 40-50 นาทีแหละ ได้ 10 เปอร์เซ็นต์ 20 เปอร์เซ็นต์นี่แหละมันขึ้นนะพี่น้อง โดย คือของน้องบัดไซสากนี่แป๊บเดียว สากใส่พาวเวอร์แบงค์ก็บ่เกินนั้น 30 นาทีนี่เกือบเต็มพี่น้องเอ้ย มื้อนะเฮาสากหมดคืน ได้แบต 11 เปอร์เซ็นต์ มาเปิดมา มาตอนเช้าแบตดับ ดับเฉยสาก มันหยังดอก มันเสื่อม โดย น่าจะเป็นแบตเสื่อมพี่น้องเนาะ บ่แบตเสื่อมก็นี่แหละ แบตเสื่อม จอเสื่อมนี่แหละพี่น้องเอ้ย โดย เน็ตก็เติมแล้วบ่ ลืมอีกแล้วพี่น้อง ว่าสิถามมัน อ้ายเติมรายเดือน เจ้าสิเติมบ่รายเดือน เติม เงินเจ้าเองได้ อ้ายบ่มีให้ออกให้ได้บัดนี้ ได้ เอาเงินอ้ายได้เหรอ สิมีแต่ว่าเงินอ้าย บ่มีให้แล้ว มีแต่อยากกันเอาเงินหมู่ เงินโตก็เติมเองแหละเฮ้ย พอมีอยู่ว่าเงินใช้ก็เลย มีอยู่ ว่าทางทีมงานทางหลายๆคนเข้ามาเพิ่นก็ให้อยู่เนาะ โดย บางคนก็ 2-3 แสน บางคนก็ 40 50 10 พัน 20 พัน โดย ว่ากันไปพี่น้อง พอให้น้องๆเพิ่นไว้ซื้อหั่นแหละพี่น้องเนาะ โดย คันว่าเติมแล้วก็เติม อ้ายสิแนะนำให้เติมโต 95 พันหั่น มันก็สิได้อยู่เดือน บ่เบิดดอก โดย เติมเพราะว่าโทรศัพท์ตายพอแฮงเนาะ นั่นแหละหา จะว่าได้เงินไปซื้อ นั่นแหละหาว่าอยากเติมมันย่านโทรศัพท์ตาย นั่นน่ะเนาะ อยากเติมแน่ แต่จันสองจิตสองใจนะเบิ่งดิ โดย อยากเติมอยู่อัน รายเดือน เออ รายเดือนน่ะ แต่ว่าย่านหลิ้นบ่คุ้ม ย่านเติมเข้าไปแล้วโทรศัพท์ตาย จำว่าแล้วเนาะ โดย เสียดายเงินละ 90 พัน แสนหนึ่งก็ได้ โดย ถ้าจะอยู่กับไปเสมอนี่ แม่ไปใส่เพิ่นได้คือเงียบแท้ จักไปใส่แม่ พ่อกันบ่ย่างไปต้องเห็นว่าไปซื้อ เอามาต่อพี่น้องเนาะ เมื่อกี้นี่กำลังลมกันดีๆ เพราะว่าตัดไปบาดเดียวพี่น้องเนาะ อย่างไรก็ขอโทษขออภัยนำหลายๆเด้อพี่น้องเด้อ โอ้ย โทรศัพท์มันฮ้อนพี่น้องเอ้ย อากาศยามนี้คือเว้าหั่นแหละพี่น้องเอ้ย เฮ็ดเวียกเฮ็ดงานก็ยาก ทางน้องบัดไซก็ได้ ถ่ายคลิปก็ลำบากพี่น้องเนาะ ถ่ายพอฮอด 20 นาทีซ้ำ กินพอดาตัดไปเลยพี่น้องเนาะ เฮ้ย แยะกันว่ายามเพิ่นฮ้อนพี่น้องเนาะ น้อยหนึ่งก็บ่ได้ เอ้า เฮ็ดหยังบาดนี้เฮ้ย มากินส้ม โอ้ย ข้าวบ่กิน กินแต่ส้ม อิหยังอันนี้ ข้าวไข่ ข้าวบ่กิน กินแต่ส้ม กินก่อนจ้ะ ขอไปกินข้าวเพื่อน แซ่บบ่ลี ฮะ นี่ดิ ฮ้อน คันยามฮ้อนนี่เมื่อยเนาะ ยามนั้นนี่ก็เมื่อย หงุดหงิด หงุดหงิด ไปซื้อแอร์มาติดเลย เอาบ่ น้องว่าซื้อแอร์มาติดให้ ไปสิอยู่อยู่บ่ ฮะ สิอยู่อยู่บ่ โอ้ คักแล้วนี่ซื้อ อยากได้แอร์มาติดใส่เฮือนเจ้าติ คือ ไฟก็บ่มี เพดานก็บ่มี ห้องก็บ่มี แต่อยากติดแอร์ เออ ความคิดเนาะ คนเฮาเนาะ ลองเบิ่งก่อน ตาย ตาย ออกไปเรื่อยๆ มันฮ้อนติ ขมได้ ส้ม ได้แอร์นี่คักแล้วเนาะ เอาดีบ่อยซื้อมาให้เอา เอ้า ฮะ มันติดผม ติดได้เลย ติดผม ซื้อมาได้ติดได้เลย แหละ สิอยู่อยู่บ่ แหละสิอยู่อยู่บ่ อยู่ อยู่หม่องใหม่ เออ มาว่าเนาะ งูกระโปงอยู่ ขนาดเฮือนอ้าย งูส่ำนิ้วมือนี่ แห่ออกยังเปลืองไฟปะโธ่พี่น้องเนาะ อันนี้มีแต่ปอง ลมมอโตซาก ยังไงติดแน่ให้แน่ เพราะแนวมันเป็นไปได้ เนาะ มันคือบาท มันชื่อหยังอันนี้ บ่มีชื่อ บ่มีชื่อ เออ บาท หยังคือบาทนี่ ใส่บาท ไอ้ดึก แปลก ฮะ แม่น ปลาแดก เฮ้ย มันเลยปลาแดกใช่ไหม เจ้าหาแล้ว ตัวปลาแดกสิมา บ่ได้มีชื่อบ่สองตัวนี่ บ่ ตัวใหญ่เด้อ บ่มี จักสิตั้งจังได๋ นี่ก็ได้ น้อย เอาอีกก่อน น้อย น้อยสอง น้อยสาม น้อยสาม เอาเป็นแม่อีน้อย เออ อาหารหมาบ่นี่ โดย เออ แม่และลูกสุนัข แบบนี้เนาะ เพิ่นซื้อ เพราะว่า ว่าสิซื้อไปให้น้องสายฟ้าอยู่หน่อย อาหารหมาเพิ่นเบิด กิน กิน ไปซะพี่น้องเอ้ยเนาะ มีแต่ว่าคลิปนี้ก็ประมาณนี้เด้อพี่น้องเด้อ น้องปลาใสก็ยินดีนำทางน้องน้อยเพิ่นพี่น้องเอ้ย ก็ได้น้องน้ำถือว่าครบจบเนาะ โดย มีแต่ถ้าหากมีผู้หลักผู้ใหญ่อยากช่วยเหลือสมทบ เป็นตัวอื่นบ่พี่น้องเนาะ ก็ยินดี ตอนนี้ก็ได้ เพราะว่าทางน้องเพิ่นก็ คือเพิ่นเว้าพี่น้อง เพิ่นก็อยากได้โทรศัพท์กับรถพี่น้องเนาะ ความฝัน จักสิเป็นจริงบ่เป็นจริงพี่น้องเนาะ เอา บางเทื่อมีผู้หลักผู้ใหญ่อยากช่วยเหลือก็อยากให้ผ่านทางช่องน้องปลาใส ก็ทางทีมงานทางใดก็ได้ ขอแต่มาซอยน้องเพิ่นพี่น้องเนาะ ก็ยินดีเด้อพี่น้องเด้อเนาะ เอา มีแต่ว่าสำหรับคลิปนี้ลำลาไปก่อนแล้ว อยู่ดีมีแฮงเบิดสุผู้สุคนเนาะ ขอบคุณทุกคนหลายๆ ที่เข้ามารับชมและเป็นกำลังใจให้น้องปลาใสน้องน้อยตลอดมา เดี๋ยวพบพ้อกันใหม่พี่น้องเอ้ย พู้นแหละ เป็นจั่งใดก็ค่อยว่ากัน ขอกล่าวคำว่าสบายดี สบายดีพี่น้องเนาะ ไป เดี๋ยวจั่งว่ากันเด้อพี่น้องเด้อ